ธิดาลาว ลิงกะคือลิง ได้รถประจำตำแหน่งคันใหม่ สิทธิ์พีเคเป็นโชเฟอร์ให้ งานนี้ฮ้างแตกแน่นอน สบายดีเอฟซี แฟนคลับ มาพบมาพ้อกันอีกแล้ว โดยเฉพาะแฟนๆ พ่อฮักแม่ฮักของน้องธิดาลาว เจบ่าวลาวก็หายไปเกือบครึ่งมื้อท่านผู้ชม หาก็จะได้เฮ็ดคลิปอ่านข่าวของน้องธิดาลาว อีกคลิปหนึ่งก็เอาตอนดึกๆ ดื่นๆ หลายคนก็คงจะหลับจะนอนแล้ว บางคนก็กำลังเบิ่งไลฟ์สดของครอบครัวศรีวิไลอยู่เนาะ ถ้าผู้ใดบ่ได้เบิ่ง ผู้ใดยังบ่ทันหลับบ่ทันนอน พาดผ่านมาเห็นคลิปนี้ ก็ขอให้ทุกคนเข้ามาทักทายสบายดีกันได้เด้อ เอฟซี ทั้งใกล้และไกล พร้อมบอกพร้อม โอ้ย ชมอยู่จังหวัดใด ชมอยู่แขวงใด ก็ให้คอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันเด้อท่านผู้ชม ช่วงนี้ก็เห็นพี่น้องทั้งฝั่งลาวมาคอมเมนต์ทักทายสบายดีกันหลายอยู่เด้ ก็อยากฮู้ได้ว่าฮับชมอยู่แขวงใดเมืองใดทั้งฝั่งลาว พี่น้องฝั่งไทยก็อยู่จังหวัดใดก็ทักทายกันเด้อ คอมเมนต์ทักทายกันมาเพื่อให้เอไอมันดันช่องให้แน่ท่านผู้ชมเนาะ คันว่าเฮ็ดคลิปอ่านข่าวธิดาลาวแล้วยอดวิวยอดไลค์หลายก็สิมีกำลังจิตกำลังใจเฮ็ดต่อไปซั่นละท่านผู้ชมเนาะ ห่างหายไปครึ่งมื้อ หว่างกี้นี่มาจับโทรศัพท์เบิ่งละ โอ้ย เห็นข้อมูลข่าวสารท่านผู้ชมเอ้ย เกี่ยวข้องกับน้องธิดาลาว เพิ่นใส่ชุด จักเพิ่นสิเป็นพระเอก หรือเพิ่นสิเป็นตัวตลก เอาผ้าขาวม้าพันหัวเอาไว้ สิทธิ์พีเคก็พาไปเลาะซื้อซี้น น่าจะมาเฮ็ดซี้นดาดอีกละติ เฮ็ดหมูกระทะอีกแล้วท่านผู้ชมเนาะ แต่ว่าไปฮอดห้าง ไปเจอรถประจำตำแหน่ง ในสิทธิ์พีเคเป็นผู้ซุกผู้ยู้ไป ว้าย ขี่ฮอดห้าง ขี่ตั้งแต่ปากประตูทางเข้า จนไปฮอดหม่องซื้อซี้นพู้นแหละท่านผู้ชม เอื้อยไอซ์ก็บ่ธรรมดา เอื้อยไอซ์นั่งหน้า ธิดาลาวก็นั่งอ่องล่องหั่น สิทธิ์พีเคก็เมื่อยผู้เดียว เป็นโชเฟอร์ให้เขา ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันสาก่อน เว้าอาจจะบ่เห็นภาพว่ามันเป็นแนวใด แล้วจั่งมาพ้อกันในช่วงต่อไป เห็นแล้วหรือยัง เพิ่นว่าเพิ่นแต่งโตเป็นพระเอกหมอลำ ท่านผู้ชม แต่บัดว่าเฮาเบิ่งแล้วมันบ่แม่นพระเอกหมอลำน่ะ มันแม่นโตตลกส่ำนา พระเอกตลกนี่แม่นอยู่ ท่านผู้ชม เว้าบ่สุดเด้ เพิ่นว่าเพิ่นเป็นพระเอก แต่ว่าพระเอกตลก สิทธิ์พีเคก็ว่า โอ้ย ลิง ลิงก็คือลิงแหละ ท่านผู้ชมเนาะ แล้วน้องใส่ชุดนี่ตั้งแต่ตอนเช้าพุ้นใด เห็นถ้าจำบ่ผิดน่ะ ตั้งแต่ตอนเช้าๆ พุ้นละ ลงมาตอนสายๆ บ่ายๆ แล้วก็มาฮอดตอนเดี๋ยวนี้น่ะ กำลังขึ้นฮ้องเพลงอยู่น่ะ ไลฟ์สด กะใส่ชุดนี่แหละ ตั้งแต่งตนแต่งโตเพื่อจะมาไลฟ์สดค่ำคืนมื้อนี้ แต่ว่าแต่งตั้งแต่มื้อเช้าพุ้น โอ้ย นุ่งชุดนี่ก็จักชั่วโมงแล้ววะ มันเป็น 10 กว่าชั่วโมงบ่ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวความเป็นตาฮัก ความน่าฮัก คือน้องนี่แสดงได้หลายบทบาท นางเอกก็ได้ บทเศร้าก็เป็น บทยิ้มหัวเราะก็ได้ พระเอกตลกก็ได้ ล่าสุดสิเอาพระเอกหมอลำพุ้น จักสิผ่านหรือบ่ผ่านก็ให้ FC แฟนคลับ เป็นผู้ตัดสินใจเอาก็แล้วกัน เป็นผู้ตัดสินเอาก็แล้วกัน พากันเบิ่งเด้อท่านผู้ชมเนาะ แล้วก็มื้อนี้ที่สาเหตุที่เจบ่าวลาวห่างหายไปก็คือ เป็นข่าวฮ้ายระดับประเทศ ระดับภูมิภาค ชาวลาวเจ็ดคนติดอยู่ในถ้ำ เข้าไปฮอนคำ เข้าไปขุดค้นคำ แต่ว่าบ่แม่นบ่อคำเป็นทางการ บ่แม่นบ่อทองเป็นทางการเด้อ อันนี้น่าจะเป็นการลักลอบเข้าไปขุดคำ ประตูทางเข้ากว้างเพียงแต่ 60 เซน คนน้ำหนักประมาณ 50 กิโลนี่เข้าได้ กว้างเพียงแต่ 60 เซน เข้าไป 100 เมตร จึงไปเจอห้องโถงใหญ่ เข้าไปแล้ว ฝนตก ช่วงนี้ฝนตกดุ ติดต่อกันหลายวัน น้ำก็เลยไหลเข้าไป มันฮูน้อยๆ 60 เซนเนี่ยนะ ความกว้างนะ ไหลเข้าไปซั้นตั๊ว เฮ็ดให้ซุมที่อยู่ทางด้านในออกมาบ่ได้ มื้อนี้เป็นมื้อที่ห้าแล้ว มีทั้งทหาร มีทั้งประชาชน มีทั้งญาติพี่น้อง พากันเอาแบกจักร แบกอันน่ะ จักรอันนั้นก็ผลิตไฟฟ้าไป แบกจักรดูดน้ำไป ไปดูดน้ำออก ก็ยังช่วยเหลือบ่ได้ ทหารเข้าไปแล้ว แต่ล่าสุดนี่ได้ประสานหากู้ภัยนครหลวงเวียงจันทน์ กู้ภัยนครหลวงเวียงจันทน์ก็ประสานหากู้ภัยทางฝั่งไทย เอานักประดาน้ำมา กำลังข้ามมา มื้ออื่นนี่น่าจะฮอดแล้ว ท่านผู้ชมเอ้ย อันนี้คือข่าวฮ้าย เดี๋ยวอีกจักหน่อยหนึ่งค่อยไปซอกหาข้อมูลข่าวสาร แล้วก็จะเฮ็ดอีกคลิปหนึ่งมาฝากมาต้อนให้ FC แฟนคลับถึงความคืบหน้าก็แล้วกัน สำหรับคลิปนี้ฝากกดไลค์กดแชร์ ฝากส่งกำลังแฮงใจให้ทีมงานศรีวิไล ฝากส่งกำลังแฮงใจให้เจ็ดคนอยู่ทางแขวงไซสมบูรณ์ที่ติดถ้ำ ขอให้เขาเจ้าปลอดภัย ขอให้ปาฏิหาริย์มีจริง คือกับ 13 หมูป่าก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี